เป็นเวลาระยะหลายปี จนว่าได้เรียนจบ ป.4 จนว่าได้ฮู้วิชานานาต่างๆ ท้าวสีโคตรก็จึงได้ลาสิกขาบท ออกมาเลี้ยงพ่อเลี้ยงแม่ เขาก็เลยเอิ้นลาวว่าเซียงสี พอเซียงสีได้ออกมาเลี้ยงพ่อเลี้ยงแม่แล้ว พ่อกับแม่ก็บ่จัก ใช่ คุณธรรม จริยธรรม แนวว่าลูกก็ใหญ่แล้ว ผู้บริหาร ครู บุคลากรทางการศึกษา และนักเรียนโรงเรียนป่าใต้ หรือว่าเขาเอิ้นว่าเจ้าเมือง ณ วัดป่าดอนแก้วห้วยวะ ตำบลห้วยกว้าง เอา บ่ทันได้ฮอดหม่องหัวอยู่ คือพากันหัว อย่าทันเว้า อย่าทันเว้าสวนเด้อ บ่แม่นงัวน้อย ก็พ่อกับแม่ลาวก็เลยเอาไปฝากไว้กับพญา หรือว่าเจ้าเมือง คนหมู่เฮาก็สิว่าแม่นผู้ใหญ่บ้านไปจั่งซั้น ฮอดหม่องเจ้าเมืองเด้อเนาะ ว่าหั่น ก็ไปฝากไว้แล้ว เจ้านายหรือว่าเจ้าเมืองนั่น ก็เลยเอาไปไว้ให้เป็นผู้เกี่ยวหญ้าให้ช้างกลับมา พอไปอยู่ในกลุ่มกับหมู่กับเพื่อนแล้ว หมู่เพื่อนก็เลยว่าท้าวเซียงสีนี่เพิ่นเป็นคนโตน้อย ก็เลยว่าให้เจ้าอยู่นึ่งข้าวซะเด้อ ให้เจ้าอยู่นึ่งข้าว เอา คนบ่สวนแต่ว่าหมาบัดเห่า ไอ้ดำ คันเขาเลยสิมาสี เขาก็จะอ้ายเขา กะอย่ามัน นี่ล่ะมันเฮ็ด มันจั่งได้อันนั้น ทดสอบสติ ทดสอบจิตใจหมู่เฮา มันจั่งบ่ว่าแกว่ง คันแม่นคนสมาธิสั้นนี่ ได้ยินเสียงหน่อยหนึ่งก็ไปนำเขาดิ อิหยัง ฮะ อิหยังเกาะ ข้อยหูหนวก พอเฒ่า อันนั้น พอได้ไปนึ่งข้าว หมู่ไปเกี่ยวหญ้า แต่ว่าให้ท้าวเซียงสีนี่ ให้ท้าวเซียงสีนี่เป็น เอ้า เห่าแม่ คันแม่นคนสิเว้ามาละเห่าลาดเด้อหมานี่ พอท้าวเซียงสี พอท้าวเซียงสีได้นึ่งข้าว ถ่าหมู่ ให้หมู่ไปเกี่ยวหญ้า ให้หมู่ไปเกี่ยวหญ้า เอาช้างไปกินหญ้า เอาม้าไปกินน้ำ หมู่นั้นมีอยู่นำกันห้าคน รวมกับท้าวเซียงสีเป็นหก ท้าวเซียงสีนั่นก็เลยได้นึ่งข้าวไว้อยู่ห้าหวด สีม่วงใช่ไหมนะ นึ่งข้าวไว้อยู่ห้าหวด แต่ว่าผัดบ่มีไม้ส่ายข้าว บ้านเฮาเอิ้นไม้กระด้าม ไม้ส่ายข้าวนั่น ท้าวเซียงสีก็บ่มีไม้ส่ายข้าว ก็เลยเข้าไปในป่า มันสิมีต้นไม้ต้นหนึ่ง ต้นใหญ่ แต่ว่ามีแขนยื่นออกมาคือคน มีขา มีแขน มีขาคือคน มีหู มีตาคือคน ท้าวเซียงสีก็เลยได้เอามีดนี่ไปฟันส่วนแขนของต้นไม้นั่น ในตำนานเขาบอกว่ามันเป็นไม้งิ้วดำ ท้าวเซียงสีได้เอามาส่ายข้าว ได้เอามาจก ได้เอามาส่ายข้าวนี่ ข้าวกลับเกิดเป็นสีดำ ข้าวมันบ่เป็นข้าวขาว ข้าวมันเกิดเป็นสีดำในเมื่อมันถืกไม้ ท้าวเซียงสีก็เลยแปลกใจ ก็เลยเอาไม้นั่นถิ่มไว้ซะก่อน บัดนี้ก็เอามือเจ้าของจกลงไปในหวดฮ้อนๆ ฝนก็สิตก สิส่ายข้าวนี่ก็คือสิเอาข้าวโตที่อยู่ทางล่างหวดนึ่งข้าวนั่นมันสุกแล้ว ทางล่างมันสุกแล้ว ทางเทิงบ่ได้สุก คือสิกลับด้านนั่นนะ บาดทีนี้พ่อท้าวเซียงสีได้กิน พ่อท้าวเซียงสีได้ส่ายเรียบร้อยแล้ว เอาข้าวใส่กล่อง เอาข้าวใส่กระติบไว้แล้ว ก็เลยจักบ่ฮู้สิจัดการจั่งใดกับข้าวโตสีดำนี่ คันสิเอาถิ่มก็เสียดาย ท้าวเซียงสีก็เลยได้กินลงไป กินลงไปแล้วผัดไปเกิดเป็นมีกำลังขึ้นมา เกิดมีกำลังวังชาขึ้นมา ท้าวเซียงสีก็เลยคิดอยากหยอกหมู่ ก็เลยเอากองข้าวนั่นไปแขวนไว้เทิงปลายยาง เอาแขวนไว้เทิงปลายยาง พ่อหมู่ไปเฮ็ดงานมาเมื่อยๆ ลบมาฮอด ถามท้าวเซียงสีเบิ่ง เจ้าบ่ได้อยู่เฮ็ดกับข้าวบ่ หมู่เจ้าไปไส บ่เห็นนึ่งข้าวนึ่งน้ำ คือบ่ทันได้เห็นนึ่งข้าวก่อไฟ หมู่ก็เลยใจฮ้ายคัก ท้าวเชียงศรีก็เลยได้จูงแขนหมู่ย่างขึ้นไปเบิ่งกกไม้ยาง ก็เลยได้เอามือนี่ กกไม้ยางนานี่นะ กกยางนา มันใหญ่แท้ๆ เลย หมู่เจ้าเคยเห็นอยู่บ่ เคยเห็นบ่ อันนั้นที่ กกยางนา เขาเจ้าอันท้าวเชียงศรีเอาไปแขวนไว้แล้ว หมู่ก็เลยอยากกินข้าวแฮง ท้าวเชียงศรีก็เลยได้เอนต้นยางนานั่น เอนปลายยางนาลงมาปลดเอาก่องข้าวให้หมู่ หมู่ก็เลยพากันแปลกใจ หรือว่าตกใจก็เลยพากันไปเว้า เว้าเป็นปากต่อปาก เว้าเรื่องท้าวเชียงศรีนี่เป็นคนมีกำลัง เว้าเป็นปากต่อปากไป บาดนี้หูนั่น โอ้ บาดนี้ปาก เรื่องชื่อเสียงของท้าวเชียงศรีนั่น ก็เลยได้ไปถึงฮอดหูเจ้าเมือง หรือว่าเจ้าพญา พอเรื่องได้ไปถึงฮอดเจ้าเมืองหัวพญาแล้วก็เลย เจ้าหัวเมือง เจ้าพญาแล้วก็เลยได้เอิ้นเชียงศรีไปเข้าเฝ้า ช่วงนั้นเวียงจันทน์เมืองหลวงต้านโตมาบุกทำลาย คนเขาเจ้าปลูกข้าวปลูกอ้อยไว้ กล้วยอ้อยซอยปีปลูกไว้ ช้างป่าได้ลงมาทำความเสียหายจนว่าบ่ยั้ง จนว่าเป็นเดือดเป็นร้อน พญาก็เลยประกาศว่าผู้ใดสามารถที่สิปราบช้างนี้ได้ หรือว่ากำจัดช้างฝูงนี้ออกไปได้ มาแล้ว ฝนมาแล้ว สิยกลูกสาวให้นางหนึ่ง ฝนมาแล้ว กับสิยกเมืองให้ไปปกครองเมืองหนึ่ง พอท้าวเชียงศรี มื้อนี้นักเรียนฟังนี่สงบเรียบร้อย ท้าวเชียงศรีก็เลยได้ขึ้นไปหาพญา โรงเรียนบ้านป่าใต้ พอได้ขึ้นไปหาพญาแล้วก็เลย ครั้งที่สองของสามเณรเดี่ยว ปราบช้างให้ ที่มาเป็นวิทยากร ก็เลยว่าสิไปปราบช้างให้ ก่อนสิไป อบรมคุณธรรมจริยธรรม ก่อนสิออกไปปราบช้าง วิทยากรฝึกหัด ท้าวเชียงศรีได้ไปตัดเอาไม้ ให้พบปะกับนักเรียนมื้อละชั่วโมง มื้อละหน่อยนะครับ เป็นการ ฝึกฝน พอได้ไปตัดไม้นั่น แต่ว่ามื้อนี้นักเรียนตั้งใจฟังอย่างดี ก็เลยได้ไปปราบช้าง ไปไล่ช้าง ก็คือว่าได้เอากระบองตีหัวช้างจนตาย ช้าง เริ่มต้นจากการเล่านิทานให้เด็กน้อยฟังก่อน ตีนั่นบ่แม่นตีตายเบิดเป็นล้านเด้ ตีเอาหัวหน้ามันตาย ตีเอาหัว คือว่าอันนั้นหัวหน้าช้างตายแล้ว ช้างก็เลยพากัน ฝนก็สิตกบัดนี้ ก็เลยพากันแล่นหนีเข้าป่าไป เจ้าเมืองเลยได้รักษาคำสัญญา ก็เลยได้ไปปลดเจ้าหัวเมืองนั่นออก ให้ท้าวเชียงศรีขึ้นเป็นเจ้าเมือง ชื่อว่าเมืองศรีโคตรตะบอง หรือว่าแขวงคำม่วน พอท้าวเชียงศรีได้แต่งงานกับลูกพระราชาแล้ว แล้วก็ได้เป็นฮอดเจ้าเมืองแล้ว ก็อยู่นำกันอย่างผาสุก แต่ว่ามีมื้อหนึ่งขึ้นมา โอ้ ชื่ออะไร โยอะไรวะ ท้าวพระราชา โอ้โห ชื่อยาวเลย โยอะไรวะ ศรีโคตรมันมีกำลังหลาย ท้าวเชียงศรีนี่ หรือว่าศรีโคตรนี่ได้รับชื่อมาอย่างนี้ เขาเอิ้นตามเจ้าเมือง เมืองหลังแถว เมืองชื่อจังได๋เขาก็เอิ้นชื่อเจ้าเมืองเนี่ย พ่อเชียงศรีหรือว่าท้าวศรีโคตรนี่ได้เป็นเจ้าเมืองแล้ว พ่อเกิดบ่สำบายใจ